안녕하세요. 키보드 올리즈입니다. 오늘은 윤지라고 읽나요? 회사 이름이 하여튼 YUNGII 윤지에서 나온 QL7호 저는 핑크로 구입했어요. 지금 그린은 앱코에서 와디즈 펀딩을 하고 있더라고요. 그래서 저는 우리나라에서 지금 펀딩이 안 된 핑크로 구입을 해봤고요. 뭐 확실한 건 아닌데 앱코 제품이 이 윤지의 QL75를 이제 어떻게 보면 한국화해서 파는 게 아닌가라는 생각이 듭니다. 물론 제가 각 회사에서 확인을 안 해봤는데 아마 그런 것 같아요. 설마 한국에서 만들어서 중국에 팔진 않겠죠? 단가상 중국에서 만들고 그거를 조금 현지화해서 파는 것 같습니다. 아무튼 QL75 제품이고 저도 방금 받아서 지금 한번 뜯어보려고 이렇게 있고, 이렇게 중국에서 직구를 하면 어쩔 수 없는 부분이 있어요. 이렇게 아무래도 배로 오다 보니까 이렇게 약간씩 박스에 찌그러짐이 있는데 뭐 그래도 이 정도면 잘 왔네요. 다행입니다. 자, 풀어보겠습니다. 이렇게 생겼고요. 안에 블랙입니다. 박스는. 네, 이렇게 종이가 한 장 있고 그 스티로폼이 있고 뭐 이런 유저 가이드 굉장히 신경을 많이 썼네요. 전 유저 가이드 읽으시나요? 저는 보통 안 읽으니까 이대로. 그리고 이게 아마 액세서리가 들어있는 거겠죠? 네, 맞네요. 액세서리가, 저는 사실 액세서리도 안 여는데 그래도 언박싱이니까 한번 뭐가 있는지 보여드릴게요. 아, 케이블이군요. 케이블 말고 키플러나 뭐 그런 게 아, 여분의 두 개 스위치가 들어있네요. 저는 리니어로 구입했고요. 신기한 게 이게 그 키캡플러랑 스위치 플러 뭐 그런 게 없네요. 뭐 저는 있어서 상관은 없습니다. 네, 없는 거 확인했죠. 네, 이렇게 비닐로 포장이 되어 있고요. 딱 타자기 모양이네요, 진짜. 요렇게. 이거는 보시면 제가 직구한 거기 때문에 한글 각인은 없습니다. 아마 에코에서 지금 와디즈 펀딩하는 그린 컬러는 요 키캡에 한글 각인이 돼 있는 걸로 알고 있어요. 요런 타자기 디테일까지 다 살렸네요. 네, 이렇게 돼 있고 양쪽에 노브도 있고 아마 이것도 기능을 할 겁니다. 각각에. 그리고 뭐 이런 느낌. 이게 예전에 타자기에선 줄바꿈으로 알고 있는데 지금은 그런 건 필요 없지만 어쨌든 이런 요소를 살려놨네요. 타공을 한번 해보겠습니다.
굉장히 부드럽네요. 스텝이라고 이런 거 다. 근데 저는 아마도 이게 핫스왑이 되니까 이런 타자기 모양에서는 찰칵찰칵 소리가 나야 된다고 생각하거든요. 그래서 청축으로 바꿔서 사용하지 않을까 싶네요. 네, 언박싱하고 간단하게 타건을 해봤습니다. 예, 오늘은 여기까지 하겠습니다. 제가 와디즈 펀딩으로 그린도 주문해놨으니까 또 그거 오면 다시 한번 타건을 해봐야 될 것 같아요. 네, 감사합니다.